หายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย อโรคยาปรมาลาภา ความไม่มีโรคนับว่าเป็นลาภอันประเสริฐยิ่ง ขอเจริญสุขญาติโยม ศรัทธาสาธุชนท่านผู้ฟัง ตังหลายทุกท่านทุกคน อันเป๋นตี้ฮักเป๋นตี้นับถือของตุ๊เจ้า วัดหนองตองหางดง จังหวัดเชียงใหม่ อันเป๋นมิตรทางธรรม เป๋นกัลยาณมิตรตี้ดี ในค่ำคืนของวันนี้ ก็ตรงกับวันอังคาร ทุกวันอังคารญาติโยม ตั้งแต่เวลาบ่าเดี่ยวนี้เป็นต้นไป รายการธรรมะก่อนนอน ตุ๊เจ้าวัดหนองตองนำมาปบมาปะกับญาติกับโยมเป็นประจำ แต่ก็ต้องขออภัยนะ อังคารตี้แล้ว มัวยุ่งอะหยังบ่ฮู้ ลืมใบ้ลืมบอด ถ้าจะว่าลืมใบ้ลืมง่าวก็ค่าเกินไปตะ ก็ไปกึ๊ดในใจ๋ว่า เอาแผ่นซีดีเนี่ย เทปแห่งธรรมะ รายการธรรมะก่อนนอนนั้น ฝากน้องจาย เอามามอบหื้อทางสถานีวิทยุ เถิงวันอังคารมาใจ้สักกำ แต่อย่างใดก็ต๋ามต้องขออนุโมทนาขอบใจ๋นะ ต่อทางท่านเจ้าหน้าที่ ตี้ได้แก้ปัญหานำเอาเทปเสียงธรรมะ ตี้กระผมเองเกยได้บันทึกแล้วมาออกรายการธรรมะก่อนนอน เป๋นภาษากลาง ญาติโยมต้านผู้ฟัง ก็ฟังเป๋นสำเนียงภาษากลาง ก็แปลกใจ๋ว่า โห วันนี้หลวงป้อยังอู้เป๋นภาษากลาง และอู้ได้ดีตวย ขอบใจ๋ ขอบใจ๋ตี้ชม ก็คือโยมแดง ร้านรักสัตว์ อำเภอเมือง จังหวัดเชียงใหม่ และหลายท่านหลายคนตี้มาอู้มาจ๋า ว่าหลวงพ่อ อย่างบางคืนก็เป๋นภาษากลาง กำอู้กำจ๋า บางเตื้อก็เป๋นภาษาแบบปื๊นบ้านปื๊นเมือง ภาษากลาง ภาษาไทย ภาษาแบบปื๊นบ้านปื๊นเมือง ถ้าอู้ในเรื่องของธรรมะ มันก็คือธรรมะ ฉะนั้นอย่างใดก็ต๋าม ตุ๊เจ้าก็ต้องขออนุโมทนาขอบใจ๋ต่อญาติต่อโยม ทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาโดยดีตลอด ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ต่อท่านเจ้าหน้าตี้ บ่ว่าจะเป๋นคฤหัสถ์ บ่ว่าจะเป๋นบรรพชิตตี้มีน้ำจิตน้ำใจ๋ เปิดเทปเสียงธรรมะเหล่านี้ เอื้อแก่ญาติแก่โยมได้ฟังกั๋น ในคลื่น 104.50 ฟังได้ชัดเจนชัดแจ๋ว ก็คือในเมืองเชียงใหม่ แม่ออน สันก๋ำแปง สารภี ได้บางตี้ อ่างดง โซนเหนือ แม่ริม สันทราย ดอยสะเก็ด ฟังได้ นอกจากนั้นก็ลำบากหน่อย ยิ่งตังใต้ ตังจังหวัดลำปูน หางดง โซนใต้ แม่วาง สันป่าตอง ดอยหล่อ จอมตอง จะฮับบ่ได้ ฮับคลื่น 104 ได้ แต่ว่ามันคนละอย่าง ก็แสดงว่าคลื่นมันนั้นขี่กั๋น อย่างใดก็ต๋าม ต้องขอขอบใจ๋ต่อญาติต่อโยม ทุกท่านทุกคน ปอดึกปอดื่นเนาะ ยังบ่หลับ ยังบ่นอน ยังบ่พักผ่อนเตื้อ ขอฮักษาสุขภาพนะโยมเน่อ ของใผของมัน บ่ว่าอาตมาภาพ บ่ว่าญาติ บ่ว่าโยม อโรคยาปรมาลาภา ความบ่มีโรค เปิ้นว่าเป๋นลาภอันประเสริฐ มันแต๊นะญาติโยม มันจริงตวยนะ เฮาบ่เจ็บ บ่เป๋น บ่เมื่อย บ่ไข้ บ่เป๋นโรคนั้น บ่เป๋นโรคนี้ โรคร้าย โรคอะหยังก็ต๋าม มีสุขภาพอันดีมั่นคง เฮาก็มีสุข เถิงจะบ่ปอมีข้าวมีของ มีเงินทองมากนักสักเต้าใด เฮาก็มีความสุข เพราะเฮามีโรคภัยไข้เจ็บมาเบียดเบียน มีเงินนักแต๊ เข้าของนักแต๊ มีรถเก๋งยี่ห้อดีๆ ขับขี่ไปแอ่วเหนือใต้ตกออก ไปวัดไปวาได้ สตางค์นัก บ่ได้ไป เพราะบ่สบาย โรคาเปียธิพยาธิมันเบียดเบียน กั๋นแล้วก็เข้าโฮงยา 4-5 วัน ออกโฮงยานอนบ้าน 7-8 วัน ปิ๊กไปโฮงยา เข้าออก เข้าออก โฮงยาไหนดี เปิ้นบอกก็ไป เพราะมีสตางค์หรอก บางคนก็ถูกตัดแข้งตัดขา ตัดตี๋นตัดมือ โดนผ่าหัว ผ่าต๊อง ผ่าไส้ เอาไตออกก็มี ลิ้นหัวใจ๋หั้วก็มี มีเชื้อราในสมองก็มี เป๋นสะปะสะเปด ไอคอกคอกแคกแคก ไอกระดอกกระแดก เหมือนตุ๊เจ้าวัดหนองตอง โอ้ ถ้าอย่างอี้โยม มีเงินเกือบบ่มีความหมายเนาะ มันมีความหมายเมื่อเฮามีสตางค์สามารถจะไปบำบัด จะไปฮักษาตี้โรงพยาบาลไหนก็ได้ ตี้เปิ้นว่ามีหมอมือดีๆ สามารถฮักษาหื้อหายก๋าบรรเทาได้อะ เฮามีสตางค์ มีข้าวมีของไปได้ โห ถ้ามันบ่มีเนาะ ก็ลำบากเหมือนกั๋น ฉะนั้นมีดีกว่าไม่มี ปัจจัยเงินทอง แต่ถามว่ามีสตางค์แล้วเป๋นสุขก่อ บ่เป๋น เปิ้นเป๋นนั้น เปิ้นเป๋นนี้ จะกิ๋นหยังก็บ่ได้กิ๋น ขนาดอาตมาภาพเป๋นโรคเบาหวาน ไปตี้ไหนตี้ไหนญาติโยมก็บอกว่า หลวงป้อต้องฮักษาสุขภาพเน่อ จะไปกิ๋นของหวานนักเน่อ ทุเรียนหื้อหยุด มะม่วงหื้อหยุด ลำไยหื้อหยุด มังคุดหื้อหยุด ตลอดจ๋นของหวานทุกชนิด อาตมาก็ขอบใจ๋ ขอบใจ๋ ก็หยุดได้บางสิ่งบางอย่าง แต่เฮาก็ขบก็ฉัน ต๋ามตี้เฮาจะต้องมีจิตใต้สำนึก ว่าเอามากเอาน้อยเต้านั้นเอง มันก็เลยบ่มีความสุขญาติโยม ขนาดเป๋นตุ๊ยังเป๋นเบาหวานน้ำต๋าลเกิน ฉะนั้นถ้ามีโรคภัยไข้เจ็บเบียดเบียนเนี่ย เฮาก็อยากกิ๋นหยังเฮาก็กิ๋นได้ ก็อยากฉันอันใดก็ฉันได้ แม่นก่อ เหมือนญาติเหมือนโยมเนี่ย ลองเป๋นมะเร็งก่ะ เป๋นเบาหวานไขมันอุดตันก่ะ เป๋นลมเป๋นหยังสะปะสะเปด จะกิ๋นอาหารตี้มันแสลง มันก็ต้องระมัดระวังล่ะ เงินมีเป๋นฮู้กี่สิบล้าน เป๋นร้อย เป๋นปันล้าน แต่จะกิ๋นหยังบ่ได้ เฮ้อ มันก็เลยบ่มีความหมาย จะซื้อผ้าเสื้อเตี่ยวสิ้น ยี่ห้อนั้นยี่ห้อนี้ ราคาเต้าอั้นดีๆ มานุ่งมาห่ม ก็เมาอะเอียะ บ่ฮู้ไว้ไปอวดใผ เพราะนอนแตบแซบอยู่บนเตียง จะลุกจะเหินจะเดินไปไหนก็ลำบาก ออกบ้านก็บ่ได้ ถ้าจะไปต้องนั่งรถเข็น อันนี้ก็ยังแควนน้อยยังได้ไปอยู่เนาะ แต่นอนอยู่ในบ้านนี่ก็ กิ๋นก็ลำบาก นุ่งห่มก็ลำบาก เข้าไปไหว้พระสวดมนต์ตี้วัดก็บ่ได้ไป เปิดนะ ฟังวิทยุน้อยๆ ฟังเสียงแจ๋วๆ แหววๆ จากตุ๊เจ้าวัดหนองตอง ตุ๊เจ้าต๋นนั้นต๋นนี้ หูก็ดี ต๋ายังดี ประสาทยังดีอยู่ ฟังได้อยู่ น่าบุญอยู่ แต่ว่าเงินทองมีมากมายก่ายกอง ครั้งแรกเฮาก็นึกว่าของเฮาแต๊ ธนาคารกูมี 10 ล้าน 15 ล้าน 20 ล้าน นั่นของกู บัญชีมันจื้อกู นาปั้นไต้มี 15 ไฮ่ก็จื้อกู สวนลำไย 10 ไฮ่ก็จื้อกู รถเบนซ์ วอลโว่ รถเก๋งยี่ห้อนั้นยี่ห้อนี้ก็รถกู บ้านหลังนี้ก็กูแป๋งเป๋นจื้อกู ตี้บ้านก็จื้อกู เงินฝากธนาคารหมู่นั้นก็จื้อกูหลายเล่ม โอ้ เงินประกั๋นชีวิตก็จื้อกู ธ.ก.ส. สหกรณ์ก็กู เงินกลุ่มก็กู อะหยังก็ของกู ต๋ายไปแล้วกูก็หมดสิทธิ์ เลยตกเป๋นของมึงไปเหีย บ่ใจ้ของกูสักกำ หลายแสนหลายล้าน สิ่งของต่างๆ เมื่อเฮาต๋ายเป๋นของมึงหมด เฮาก็ต้องอดละญาติโยม ฉะนั้นญาติโยม อู้สรุปง่ายๆ ว่าเฮาบ่มีโรค นับว่าเป๋นลาภอันประเสริฐ มีพ่องบ่มีหลาย มอกเปิ้นกิ๋นได้ เฮากิ๋นได้ มอกเปิ้นไปไหนได้ เฮาก็ไปได้ เปิ้นนุ่งเปิ้นห่มอย่างใดได้ เฮาก็นุ่งห่มอย่างเปิ้นได้ เปิ้นไปกิ๋นไปตานวัดไหนได้ ไปหนองตองได้ เฮาก็ไปวัดหนองตองได้ ไปตานตี้อื่นได้ แล้วเฮาสุขภาพตึงก๋ายตึงใจ๋แข็งแรง โยมตังหลาย เฮาก็ม่วน แม่นก็มีความสุข อาตมาภาพก็โชเฟอร์คนขับรถตี้จื้อสมศักดิ์นั่นน่ะ ขับรถส่งอาตมาภาพไปกิจต่างๆ ไปประชุม ไปเตสน์ ไปอย่างนี้ ได้ 40 กว่าปี๋ 40 กว่าปี๋นี่ญาติโยม ไปตวยกั๋นมาตั้งแต่เมื่อเขาหนุ่ม อาตมาก็หนุ่ม บ่าเดี่ยวนี้เขาเต้าใดโยม 70 อาตมา 74 เขาก็เกิดกันยา อาตมาก็กันยา บ่าเดี่ยวนี้สุขภาพของเขานั้นน่ะ เตียวบ่เข้าไหวละ ขับรถไปส่งอยู่ เขาบอกว่าแข้งขาอ่อนหมดต้าน เฮ้อ บ่ฮู้มันอิดมันหิวหยัง เป๋นเบาหวานเหมือนกั๋น แต่เป๋นน้อยกว่าตุ๊เจ้า อาตมานี่น้ำต๋าลเถิง 222 ดังตี้แจ้งญาติโยมฟัง กิ๋นสะปะ กิ๋นสะเปด แต่กิ๋นต๋ามมอกต๋ามประมาณ กิ๋นยาก็กิ๋น หยังก็กิ๋นหมด เลี้ยงมันไป ไอ้น้องน้ำหวานนี่ เออ ถ้าเฮาต๋าย มึงก็ต๋ายอะ เพราะมันอยู่ในร่างกายของเฮา อาตมาภาพสุขภาพก็ปอใจ๊ได้ เตียวไปไหนมาไหนได้ เตียวขึ้นสูงๆ นี่ก็สักสามสี่จั๊นนี่เตียวได้ ลงมาก็ได้อยู่ แต่ว่าถ้าอาคารหลายจั๊นอะ เตียวบ่ไหวแน่ มันอิด โอ้ย มันอิด มันเหมือนละอ่อนเนาะ พ่อเขาเตียวขึ้นคันไดนาควัดพระธาตุเจ้าดอยสุเตพ โล่นเอาโล่นละอ่อน ลงก็โล่นเอาโล่น เฮาลองโล่นก็เจ้า กิ้งลงก็ลุบก็ลุบนั่น เพราะแข้งขา สุขภาพร่างกายมันผิดกั๋น เฮาเต้าโบ๊ะ ละอ่อนเต้าโบ๊ะ กิ้งไปบ่ฮู้กี่รอบ ละอ่อนลุกโล่นได้ เฮาเต้าโบ๊ะ นอนงอก้องงอง คว่ำอุบปุบ นั่งหั้นนะ ลุกก็ลุกบ่ได้ โอ้ย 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 จ้วยกำ จ้วยกำ ลุกมาแล้ว ปวดก็บ่ปวด เจ็บก็บ่เจ็บ ได้ 4-5 ชั่วโมงผ่านไป เอาแล้ว เจ็บก้น เจ็บแข้ง เจ็บขา เจ็บหลัง เจ็บเอว ไปหาหมอ เออ กระดูกมันเคลื่อน กระดูกมันแตก กระดูกมันผ่อย มันผุ มันพัง โอ้ โรคภัยไข้เจ็บนี่เป๋นเรื่องใหญ่ ญาติโยมตังหลาย เป๋นเรื่องตี้ใหญ่ พระพุทธเจ้านี่ญาติโยม อู้เถิงความตุ๊กข์ตี้เกิดจาก เกี่ยวกับก๋านเจ็บไข้ได้ป่วย พระพุทธองค์นี่มีครั้งนึ่งนะ ได้ตรัสสิ่งเหล่านี้กับพระอานนท์ กับพระอานนท์ อันเป๋นพระมหาอุปัฏฐาก อุปัฏฐักพระพุทธเจ้า ติดต๋ามพระพุทธเจ้า อุปัฏฐาก อุปัฏฐักดูแลพุทธเจ้า ว่าอานนท์ ก๋านเจ็บไข้ได้ป่วย ก๋านอาพาธของพระสงฆ์ หรือของคนทั่วๆ ไปนั่นน่ะ ตึงวันตึงวันเนี่ย ในร่างกายของเฮาเนี่ย บางคนก็เจ็บต๋า เป๋นต๋าต้อ ต๋าแดง ต๋ามัว ต๋าฟาง บางคนก็เจ็บหู หูอื้อ หูอึง ปวดหู บางทีก็น้ำในหูบ่เสมอกั๋น ก็ทำหื้อเจ็บ ก็ทำหื้อปวด เป๋นโรคนั้นโรคนี้ ป้อออกแม่ออกตี้นั่งนี้ ใผเกยเป๋นโรคต้อพ่อง ต้องไปยาแม่งก่อ ต้องไปเคาะแม่งก่อ ต๋ามัวต๋าฟาง มีน้ำต๋านัก น้ำต๋าขึ้นต๋า ก็มัวมัวฟางฟาง เนี่ย โยมตังหลาย ต๋าเนี่ยมีหน้าตี้ไว้ดู หูมีหน้าตี้ไว้ฟัง มันก็เสื่อมลงไป โรคต่างๆ มันเกิดขึ้นได้ หูบอด ก็คือหูบ่ได้ยิน เขาว่าหูหนวก น้ำหูมันนัก มันบ่เสมอกั๋น ก็ทำหื้อเป๋นนั้นเป๋นนี้ ขี้หูมีนัก ก็ทำอื้ออึงไป เอาเข้าเข้า เอาไม้เอาเหล็กเข้าแคะ เออ จะไปเป๋นแผล เป๋นหูหนวกไปเหียก็มี โรคต๋าก็อย่างเดียวกั๋น บางคนเป๋นต๋าต้อต๋าแดง แดงปะลึปะลึง เหมือนคนบ่ได้หลับได้นอนเหมือนผีเสือ ญาติโยมตังหลาย เฮาก็ต้องดูแลรักษา จะเป๋นหมอบ้านหมอเมือง หมอยุคปัจจุบันก็มียาหยอดต๋า หยอดไปหยอดมาผิดท่าบอดไปเหีย คาถานี่มีลู่เนาะ แต่ก็ได้ฟังเน่อ ตี้ตุ๊เจ้าวัดหนองตอง อาทิอา พะโวทิอา อมปิด อมปิด อมฤทธิ์สหาย พัว อาทิอา พะโวทิอา อมปิด อมปิด อมฤทธิ์สหาย พัว เป่าต๋าแดงนี้หาย แต่ก่อนจะเป่าหื้อคนอื่นน่ะ ต้องระมัดระวัง ต้องปิดต๋าตั๋วเอง หื้อเหมาะก็สวมแว่นต๋าดำเนี่ย สวมแว่นต๋าดำ เพราะอย่างญาติโยมต๋าแดงมันก็มีเชื้อหรอก เป่าลงไป พัว แม่เป๋นเจ้าเหตุเต๊อะ เชื้อมันบินย้อนมาใส่ต๋าคนเป่า ตุ๊เจ้าเกยละนะ เป่ามันแต๊ๆ มันหาย แล้วเฮาเป๋นต๋าแดงอะ ก็เลยเป่าตั๋วเก่า ใจ๊มือเนี่ย โยมตังหลายวางไว้บนคิ้วบนแก่นต๋า เป่าแล้วก็แหงนหิมปากขึ้นไป ก็หาย แล้วก็น้ำลายส้มเนี่ย เมื่อเจ๊าเนาะ เอาแกวดนะ มันจะใส่ในต๋า เป๋นเดย เป๋นอะหยังเนี่ย ต๋าต้อต๋าหยังนี่ แกวดแวด หาย นะโมพุทธายะ หาย นะโมธัมมายะ หาย นะโมสังฆายะ หาย อิสวาสุ หาย ฟังหูไว้หูเน่อ ตี้ตุ๊เจ้าอู้อย่าไปเจื้อแต๊ แต่ว่าสิ่งเหล่านี้ลองมาละ ทดลองมาละ เนี่ย โรคต๋า โรคต่างๆ เกิดกับจับกับต๋า เกิดกับหู เกิดกับฮูดัง มันเป๋นหวัดอะเนาะ ขี้มูกไหลใสออกมา ขี้มูกแห้ง หายใจ๋ฝืด เป๋นนั้นเป๋นนี้ เป๋นอะหยังอะ ริดสีดวงพ่อง ทำหื้อฮูดังนี่เป๋นโพรงพ่อง โอ้ สะปะสะเปด ญาติโยมบางคนก็เป๋นเนื้องอกในฮูดังของตั๋วเก่า ฮูดังนี่มันเป๋นตี้สูดลมหายใจ๋เข้าออกนู่นเนาะ เออ ถ้ามันเป๋นโรคอี้นะ ต๋าก็บ่ดี หูก็บ่ดี ฮูดังก็บ่ค่าละ หายใจ๋ก็ฝืด เอาละญาติโยม ลำบากแล้วนะ ต้องใจ๊เงินใจ๊ทอง เออ บางเตื้อก็ใจ๊บ่ได้ แล้วก็โรคตี้เกี่ยวกับเกิดกับจมูกฮูดังเนี่ยก็เป๋นกั๋นนัก แบบว่าโยมและอาตมาภาพ บางคนก็เป๋นริดสีดวง บางคนก็เป๋นนั้นเป๋นนี้ เออ ได้ไปผ่าไปตัดก็มี แต่คนเฮาเดี๋ยวนี้จมูกบ่โด่ง ก็ไปทำหื้อมันโด่ง ไปเสริมไปแต่งหื้อมันโก๋งอย่างใดบ่เตื้อ พลาดท่าผิดท่า เออ เลยบ่งามเนี่ย แฟบไปอะ ฮูดังเน่าไปอะ โรคลิ้น โรคก๋าย โรคศีรษะ โรคบนหัว โรคภัยข้อนี้จะเกิดขึ้นได้ บ่ว่าลิ้น บ่ว่าร่างก๋าย บ่ว่าหัว ป้อออกแม่ออก ญาติโยมตังหลาย ลิ้นนี่ก็สำคัญนะ แต่กี้ตุ๊เจ้าก็ได้บอกว่า ถ้ามันเสื่อมนะ มันจะบ่ฮู้รสว่าเผ็ดกา เค็มกา จ๋างกา รสส้มกา มันบ่ฮู้ ถ้ามันเสื่อมนะ ถ้ามันเสื่อมไป กิ๋นหยังตึงบ่ลำ กิ๋นหยังตึงบ่ลำ บางคนก็มาเป๋นโรคเกิดตี้ลิ้น เป๋นตุ่มเป๋นหยังสะปะสะเปด เป๋นเชื้อโรค เออ บางคนนี่ลิ้นป่อง ลิ้นไก่ บางคนลิ้นจ๋นปอเปื่อย ญาติโยมตังหลาย ลำบาก ถ้าบ่มีลิ้น อู้จ๋าก็บ่ชัด อู้จ๋าก็บ่ใค่ได้ ฉะนั้นโรคมันเกิดขึ้นได้ ลิ้น ฮูดัง ในร่างก๋ายเฮาก็สะปะ เป๋นตุ่มนั้นตุ่มนี้ โรคกาก โรคเคือง ตังผิวก๋ายของเฮา หรือบางอันก็อาจจะเกิดจากเนื้อ เป๋นตุ่ม เป๋นคัน เป๋นป๋ม เป๋นอะหยังสะปะสะเปด เป๋นก้อนเนื้อพ่อง เลือดเป๋นก้อนพ่อง ไขมันเป๋นก้อนพ่อง ร่างก๋ายของเฮาเนี่ย บางทีเจ็บแข้งเจ็บขา ปวดแข้งปวดขา เจ็บเมื่อยต๋ามมือต๋ามเท้า โอ้ย สะปะสะเปดในร่างก๋าย อย่างตุ๊เจ้าวัดหนองตองนี่ เดือนสองเดือนมานี่ ปวดแข้งปวดขาปวดแขนนะ แต่บ่ปวดเถิงตังใน คราวตี้แล้วนี่เจ็บตังง่อน ปวดมาตังไหล่ซ้าย มึงปวด มึงต้องหาย โอ้ มันบ่หายง่ายๆ นะ โมะน้ำลายส้มต๋าแหละ แกว่งแขนแหละ วันไหน 100 200 300 400 500 เออ ดีไปเฮ้ย ดีไป ดีไป ดู บอกเปียวิธีก๋านแก้ปู้นนะ มีครั้งนึ่งญาติโยมมันปวด มันปวดไหล่ตึงสองขึ้นไปหาตังลำคอ คุณหมอก็บอกว่า โอ้ หลวงป้อดูกทับเส้นเน่อ เปิ้นเอกซเรย์ดูมันนึ่งกงงงไว้เนาะ ดูกทับเส้น ดีบ่ดีหลวงป้อก็ได้ผ่านะ แหมสัก 10 วันออกมามันกำเน่อ เน่อ หมอนัด ญาติโยมตังหลาย มาเถิงจัดก๋านเลยอะ ยกแขนบ่ได้ ยกตึงบ่ได้ ญาติโยม ก็เลยลองก้อยๆ แกว่งแขนดู แกว่งกำน้อยกำน้อย เถิงวันนะ นะ วันละหลายรอบ เออ หายไปอะ เนี่ย หายแซบหายสอย ได้ผ่าสักกำ ไปหาหมอ บอกหมอว่า มันหายไปแล้วหมอ โห หายได้ใยตุ๊ลุง เฮาแกว่งแขนแหละ เออ ดี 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 ตุ๊ลุง ดีแล้ว ได้ผ่า แน่ ญาติโยมตังหลาย มันก็อยู่ตี้เฮานะ จะแก้ได้อย่างใดก็แก้ไปอะนะ ถ้ามันจ้างขี้คร้านเนาะ แต่มันขี้คร้าน ในโรคมันเกิดขึ้นได้ บ่ว่าตังลิ้นในตังก๋าย หัวก็เจ็บ หัวก็ปวด เนี่ย ญาติโยม เนื้องอกในสมองกา ก็เดี๋ยวก็เจ็บหัวกา เป๋นไมเกรนพ่อง เจ็บผากเดียวก็มี เขาบีบก็บ่หาย กิ๋นยาก็มอกมาย เจ็บอยู่หั้นนะ เอกซเรย์ เออ เป๋นก้อนเนื้อ เป๋นโรคร้าย เป๋นโรคมะเร็งเอียก มันตึงสะแปะสะเปด มันเกิดขึ้นได้หมดบนหัวเนี่ย สมอง ญาติโยมตังหลายไว้ฮับ ส่งไปตี้จิต เมื่อสมองบ่ดี หัวมันเจ็บ มันก็ฟั่นเฟือน บางคนขี่รถขี่ลาไปประสบอุบัติเหตุ บางคนถูกติ๊บ ถูกตุ๊บ ถูกตี๋ บางคนก็ถูกน็อกพื้น เออ กะโหลกศีรษะร้าว มันก็ความทรงจ๋ำก็หายไปหมด ฉะนั้นปวดหัวมัวเก๊า เฮาก็กิ๋นยาแก้ปวด มันก็หาย แล้วมันก็เป๋นขึ้นมาแถม จะบีบจะนวด ถ้าถูกเส้นเอ็นมันก็คลายได้นะ อันนี้เป๋นบ่อย ปวดหัวนี่นะ เป๋นบ่อย ญาติโยมตังหลายก็เอามือเต็กกั๋นเส้นเอ็นเนี่ย เออ เฮาเต็ก พุทโธหาย ธัมโมหาย สังโฆหาย ตำราตำรุนนี่ เอาน้ำลายส้มตาตำงีบ ปวดตี้ไหนตาตี้หั้น บางครั้งบางคราวก็มาบีบตี้อุ้งมือ เอานิ้วมือยักเข้าหัวแม่มือ นิ้วมือกู้นิ้ว แล้วก็ไปบีบตี้เนี่ยกะ ตี้อุ้งมือตี้ระหว่างนิ้วโป้กับนิ้วจี้เนี่ย บีบนะ เบาๆ ไปหานัก ไม้ ก็ทำหื้อผ่อนคลายลูกเฮ้ย ก๋านปวดหัว บางทีก็ทำมือแหงนขึ้นอย่างอี้ มันปวดแขนปวดอย่างอี้นะ ก็ลองเยียะสะปะสะเปดบริหารก๋าย มันก็ดีแต๊เฮ้ย มันก็ดีแต๊ ฉะนั้นหัวก็ทำหื้อเกิดโรคภัยไข้เจ็บได้ ในหู ในปาก ในเขี้ยว ในฟันนี่นะ โอ้ บางคนนี่ หู โสตประสาทนั้นเสื่อมเสีย ขี้หูก็นัก แล้วก็อย่างอู้ตะเกียะ น้ำในหูนักเนาะ มักจะปวดอั้นปวดนี่ เจ็บอั้นเจ็บนี่ จะเป๋นหูตึงหูอื้อ บางเตื้อเปิ้นอู้หยังบ่ได้ยินนะ ต้องอู้ดังๆ ก่อน ก๋ายเป๋นหูหนวกไปอะ คนหูหนวกนี่อู้ดังนะ แล้วเปิ้นอู้ดังเสร็จมันก็อู้ดัง อย่าบ่าล้ำบ่าเหลือก็แน่ เปิ้นอู้ก้อยก็ก้อย อย่าบ่าล้ำบ่าเหลือก็แน่ เออ มันอย่างเอี้ยเนาะ ดังก็ว่า บ่ดังก็เดือด อู้ยาก และโรคปาก ปากเปื่อยกา เป๋นแผลเป๋นหยัง มันตึงมี ละอ่อนกา คนใหญ่คนเฒ่าเนี่ย กิ๋นหยังไปเนี่ย มันบ่ถูกปาก บึนพุลือว่ะ ปากเป๋นขาง ลิ้นเป๋นขาง สะปะสะเปด มันเกิดขึ้นได้ บางคนก็ปากบวมเนี่ย แดงปะลึปะลึง บางคนจ๊ำมีหนองออกมา นี่ ปากก็หื้อเกิดโรคได้ เพราะอะหยังก็ปากลูนเนาะ อาหารทุกชนิด น้ำทุกอย่างเข้าตี้ปาก บางเตื้อมันก็เป๋นพิษเป๋นภัย บางเตื้อมันก็เป๋นแผล ก็ไปถูกสิ่งเหล่านั้น ก็ไปซ้ำไปเติมหื้อมัน มันก็เลยเป๋นปากเน่าปากเปื่อยไปอะ โอ้ โยมตังหลาย ปากก็ทำหื้อเกิดโรคได้ เขี้ยว อะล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 ะ อันนี้ตุ๊เจ้าหนองตองผ่านมานี่ได้ 2-3 วันเจ็บ ปี๋นี้ถอนเขี้ยวออกไปซี่ละ เจ็บสองสามห้าสี่ห้าแล้วนะ ญาติโยมตังหลาย เขี้ยวข้างล่างนี่ ตางซ้ายมือนั้นออกไปสอง ขวามือนั้นก็ออกไปสองละ แฮ่ อันนี้มันมีอันซี่นึ่ง ตางในมันออก มันบ่ได้ออก มันก็เหลือซี่เดียวโดดเดี่ยวอะ มันเปิ้งใผบ่ได้ ซ้ายขวาหน้าหลังบ่ได้ มันก็เจ็บ มันก็ปวด เอายาสีฟันโมะ มันก็สู้บ่ได้ ถูกได้เอายาแก้ปวดฟัน แก้ปวด แก้หยังมาฉันได้ 3-4 วัน ฮ่า กั๋วโรคกระเพาะก็กั๋ว กั๋วโรคไตก็กั๋วเนาะ เพราะกิ๋นยานักบ่าก็อะละ ในตี้สุดมันก็มายลง โยมจะถามว่า แล้วตุ๊ลุงยั้งหวานก่อ ไม่ยั้ง กิ๋นอยู่ ฉันอยู่ ขนาดเจ็บเขี้ยวยังเคี้ยวลำไยสองแก่นนะ เอาม่วงหวานกับข้าวด้วยนะ กิ๋นกาแฟด้วยนะ เขาชงหื้อกิ๋นก็กิ๋นนะ วันนั้นไปงานเปิ้นเลี้ยงขนมลอดจ้องกิ๋น แต่กิ๋นสองสามจ๊อน กิ๋นบ่าแตงลายแหมก็ฉัน เขาทุเรียนมาถวายก็ฉันไปอย่าหยวงอย่าก้อนนะ ถามว่าเจ็บเขี้ยวก็เจ็บ เอาเข้า เอาเข้า ญาติโยมตังหลาย อมเกลือแหละ อมเกลือไว้ในปากสัก 10 นาทีก็บ้วนขว้าง ปั๊ดต๊ดๆๆ เน็ด บ้วนเกลือออกไปเรียบร้อย น้ำแข็งก้อนเข้ายัดแหละ เขาว่า เออ ตุ๊ลุง มันก็ยิ่งปวดกับมันเย็น ของบ่ฮู้นะ มันของใผของมันนะ ตุ๊ลุงน้ำแข็งก้อนอม มันเบาไปเฮ้ย มันเบา มันน่าจะเจอความเย็นนะเนาะ ตุ๊ลุงมันกึ๊ดแผงๆ นะ เอากึ๊ดว่าเนื้อได้แจ้น้ำแข็งนี่ มันอยู่ได้โล มันหดตั๋ว แม่นก่อ อันนั้นมันบวมมันปองอะเนาะ มันเป๋นแผลอะเนาะ โดนเย็นน่ะ มันคงจะหดตั๋วมันน่ะ ฟังหูไว้หูเน่อ ฟังหูไว้หู ป้อหมอแม่หมอตังหลายจะไปว่าหยังหื้อตุ๊ลุงเน่อ อาจ๋ารย์ตังหลายไปว่าหยังตุ๊ลุง ตุ๊ลุงผีบ้าเยียะไปเลย เอ๋ ของบ่ลองไปฮู้ได้จาใด อมน้ำแข็งสามเตื้อ หายแซ็บ หายเจ็บหายป่วยไปเรียบร้อย เนี่ย ญาติโยมตังหลาย เสียงดังแล้วนะ เสียงดังแล้วนะ เนี่ย ตี้อัดเทปเนี่ย อัดเมื่อวันเสาร์แล้วลูกนะ อัดเมื่อเจ๊าวันเสาร์ละ เสาร์เนี้ย เสาร์ตี้ผ่านมาเนี้ยนะ วันตี้ 22 วันนี้วันตี้หยัง 25 นะ มันก็วันก๋านเนี่ย หลายวันละ เขี้ยวนี่หายเจ็บไป 2 วันละ อมน้ำแข็งตวย อมเกลือตวย กิ๋นยาแก้ปวดตวย เออ บอกเหมาะมันก็เหมาะ เจ็บได้ก็ต้องหายได้ก่า ถ้ามันบ่แต๊บ่ว่า เนี่ย เขี้ยวนี่ เปิ้นนึ่งว่าถ้าใผบ่เจ็บเขี้ยว บ่ฮู้จักคุณป้อ บ่ฮู้จักคุณแม่ ถ้าจะแต๊ ถ้าตังบนนี่มันขึ้นตังหัวนะ ปวดงุบ งุบ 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 ปั๊ด น้ำต๋าปอไหลนะ ใส่ยาแก้ปวดก็บรรเทาได้ 4 ชั่วโมง ถ้าฤทธิ์มันหายเริ่มปวดหายละเอียด ก็ยัดด้วยน้ำแข็งนั่นนะ บอกเหมาะมัน เกลือ ญาติโยมตังหลาย สามารถรักษาความเย็นได้ เอาไปผ่อเขาขายไอติมมัน เขาขายไอติม ตังนอกมีเบียร์เกลือล่อ ขอบๆ ตังนอกนะ มีเกลือ มีน้ำแข็ง มีหยังลู่โยม เฮาก็ลองผ่อเนาะ เกลือเอาใส่ป๋า อย่างเขาแป๋งป๋าล้าเนาะ ป๋าส้ม ป๋าล้า ป๋าจ่อมนี่นะฮะ นี่ก็ยังใส่เกลือเนาะ จิ๊น ตุ๊บ ตี๋น อะหยังต่างๆ หมกเกลือ ใส่เกลือ ญาติโยมตังหลาย มันฮัด มันรักษาได้ เอาเฮ้ย ความเย็นมันก๋ำจัดสิ่งตี้มันก๋ำจัดได้ ระวังน้ำแข็งเป๋นเชื้อเน่อ มันได้นะ ต้องดูเหียก่อน เนี่ย โยมตังหลาย โรคฟันมันเกิด อย่างตุ๊ลุงนี่ฟันเป๋นแมงเพราะมักหวาน มีครั้งนึ่งไปถอนฟันตี้โรงพยาบาลแห่งนึ่ง หลวงพ่อเนี่ย เขี้ยวนี่ดำหมด เป๋นสี่ห้าซี่ปู๊น ถ้าจะมักหวานวะเนาะ โอ้ หมอก็อู้ม่วนกว่า แม่นละโยม ตุ๊ลุงมักหวาน ขอโต้ษเต๊อะ ตุ๊ลุงก็ทำความสะอาดมันตึงวันอะ แปรงฟันกู้เจ๊ากู้เย็นอะนะ ตุ๊ลุงแปรงฟันบ่ถูกโล ถูกก้า ถูกเขี้ยวเหมือนกั๋นนะ มันต้องอย่างอี้ อย่างอี้ เนาะ เอามันตึ๊ดเขี้ยวเฮาออกนะ สองซี่แม่เป๋นเจ้าเต๊อะ ตังบนมันดำขึ้นลึ เก๊าฮากมันก็ดำขึ้นลึ ขอโต้ษเน่อ โยมหมอเน่อ ตี้เขี้ยวมันเป๋นแมงนะ แล้วก็ต้องขอโต้ษโยมหมอตวย เวลาอู้จ๋ากับคนไข้ ต้องอู้ม่วนๆ น้อย คนไข้จะมีก๋ำลังใจ๋ จะไปเอกใส่กะ อันนี้ตุ๊เจ้านะ เป๋นตุ๊ลุงแล้วนะ อายุปอ 70 ป๋ายแล้วนะ เน่อ โยมหมอเน่อ ดักแสบกว่า โอ้ เฮาก็เจ็บเขี้ยวอยู่หั้นน่ะ ยังมาอู้เสียงดังใส่ ข้าไม่แซ่จดง่าวหมอคนนี้ ต่อไปไปปะในงานศพเปิ้นเป๋นเจ้าภาพ ก็เตสน์อย่างหื้อเปิ้นฟัง เปิ้นก็ใค่หัว ต๋อนตี้จะปั๋นปอนเปิ้นมาเก๋ณฑ์เนาะ อันขอโต้ษเน่อหลวงป้อเน่อ นั่นแหละ อย่าใส่อารมณ์ในสถานที่ไม่ควรใส่ คนไข้รักษาต้องการสิ่งดีๆ สิ่งไม่ดี คนไข้บางคนก็มีอารมณ์ อะไรจะเกิดขึ้น พายุต่อพายุมันแรงเข้าหากั๋น มันก็มีพังกับพัง อันนี้ตุ๊ลุงบ่มีลมแรงบ่ดาย มีกะยม สอนไปเตสน์นอกธรรมาสน์ เจ็บเขี้ยวก็เป๋นตี้เกิดโรคได้เนาะ โรคไอ โรคหวัด โรคไข้ปิด ไข้เสื่อม ไข้ในต๊อง อันนี้มันเกิดหมดโยม ไอเนี่ย อย่างตุ๊ลุงไอมาเนี่ย โอ้ ได้หลายปี๋ เนี่ย ตั้งอู้มานี่ยังบ่ไอเนี่ยนะ เอ้า ได้เป๋น 30-40 นาที ยังบ่ไอเตื้อ เนี่ย ดีขึ้นมาแล้วนะ ก่อนนี้เตสน์ไปเตสน์มา นะโมตัสสะ ภะคะวะโต นี่ไอแต๊ มันจะคันดิดอิดยิดลง นึ่ง กิ๋นหวาน สอง กิ๋นน้ำเย็น สาม เกี่ยวกับอากาศ นี่ทำหื้อไอได้ แต่ตุ๊ลุงไอกิ๋นหมด เพราะตุ๊ลุงถือว่าโรคไอเนี่ยมันจึงเกิดขึ้นกับทุกคน แต่ถ้าเฮาดื่มน้ำอุ่นเนี่ย บ่ใจ้น้ำฮ้อนนะ มันจะดีกว่าน้ำเย็น ก็เอายาอมมาอมตวยบางเตื้อ มันอักเสบ ต้องกิ๋นยาอักเสบตวย แก้อักเสบตวย ก็กิ๋นนักบ่ได้ ทำร้ายในอวัยวะส่วนอื่นๆ ตุ๊ลุงก็ไอเนาะ นะ ซะเตื้อนั่งอัดเทปไอนะ หื้อญาติโยมฟัง ก็ต้องขออภัย หลวงป้อมันแก่แล้วนะลูกหลานนะ จะไปถือสาหาโต้ษเน่อ ลูกก็ไอ ตุ๊เจ้าก็ต้องไอนะ เนี่ย โรคมันเกิดขึ้นได้ เป๋นหืด เป๋นหอบ ญาติโยมตังหลาย อันนี้สำคัญยิ่ง ถ้าฝนตกกะหน้าหนาวมาก็ละ เอาละ คนเป๋นหืดเป๋นหอบเนี่ย ปะกะปะสิ่งเหล่านี้ หายบ่ดีบ่ดีก็ต๋ายแต๊นะ ญาติโยมตังหลาย ต้องทำหื้อร่างกายอบอุ่นอยู่ตลอดเวลา จะไปหื้อกระทบความเย็นล้ำไป โรคหืด โรคหอบ มันเกิดขึ้นในชีวิตเกือบทุกคน แต่ใผจะเป๋นนักเป๋นน้อย มีโยมคนนึ่งขับรถ ขับรถส่งตุ๊ส่งเณร ส่งญาติปี้น้องไปองค์ยา ไปอั้นไปนี่ ไปกิ๋นไปตาน กระจกมันตึงบ่ได้ขึ้นสักเตื้อ แอร์มันตึงบ่ได้เปิด ลุงๆ ยังบ่ขึ้นกระจกเปิดแอร์ ขึ้นบ่ได้นะพระ ถ้าขึ้นเปิดแอร์นะ ลุงจะขับรถบ่เถิง โอ้ เป๋นหยัง เป๋นหืด เป๋นหอบ มันอิด ญาติโยมตังหลาย หายใจ๋บ่ฮอดต๊องตวย เนี่ย โรคหืด โรคหอบ มันเกิดขึ้นได้นะ เป๋นหวัดนี่ซ้ำฮ้าย ตากฝนนักก็เป๋นหวัด อย่างอาตมานี่ ถ้าเป๋นหวัดนี่อาบน้ำ น้ำหดหัวเมื่อเจ๊า เป๋นหวัด น้ำหดหัวอาบน้ำ เป๋นหวัด น้ำหดหัวอาบน้ำ แต่ก็ทานยา แก้ไข้แก้หวัดกั๋นไว้ดีกว่าแก้ ถ้ามันแย่แก้ไข้บ่ตันก็กิ๋นน้ำอุ่น บ่ใจ้น้ำฮ้อน มันก็มอกทุเลา มันหายก็หาย แต่มันเป๋นได้ก็เป๋น ตุ๊ลุงซ้ำฮ้าย เป๋นหวัดนี่ โอ้ ถ้าเป๋นกำนี่นะ มันตึงเป๋นอำเภอเลย ไปเป๋นหวัดเนี่ย มันก็เป๋นโรคตี้เกิดกับมนุษย์กับสัตว์ได้ทุกชนิด เรื่องหวัด เรื่องไอเนาะโยมเนาะ โอ้ มันเป๋นหวัด เป๋นไข้ปิด ไข้ขม ไข้เชื่อม โรคในต๊องในไส้นี่ มันเกิดได้หมดนะ บอกหื้อเหีย เป๋นไข้ปิดเนี่ย บางคนนี่ก็ โอ้ ลมเป๋นพิษเนี่ย เป๋นพิษในเม็ดเลือดนะ เป๋นพิษในร่างก๋าย ต๋ายไปจะนัก แต่ว่าวันซืนตุ๊เจ้าก็สมองนะ ญาติโยมตังหลาย มีเป๋นพิษ ป้อออกหั้นคน ลูกเป๋นตุ๊เจ้าก็เป๋นพิษ ก็เลยเบลอไปหมด มีทรงกับสุด ไข้พิษไข้หยัง ไข้ป่าไข้หยังก็จ้างเต๊อะ ถ้ามันเกิดขึ้นมาเนี่ย ญาติโยมต้านผู้ฟัง เอาบ่อยู่เน่อ ขนาดว่าบางต้านบางคนเนี่ย มีดจับหน้อยเดียว ไหมบาดหน้อยเดียว เป๋นบาดทะยัก เป๋นพิษ บาดทะยักลามไป เนื้อดำหมดอะ เลือดออกมาดำหมด ญาติโยมตังหลาย โอ้ นี่ต้องระมัดระวังเน่อ ต้องระมัดระวัง พิษเกิดจากอากาศ พิษเกิดจากอาหาร อาหารเป๋นพิษ อย่ากิ๋นนั้นกิ๋นนี้จากอากาศพ่อง หรือรับพิษมาจากเชื้อนั้นเชื้อนี้ จากคนนั้นจากคนนี้ ต้องระวัง ระมัดระวัง ไข้พิษมันเกิดขึ้น บางคนเมื่อยเลยเป๋นพิษ มีไข้เข้ามาแทรก แล้วก็ไข้เสื่อม ไข้เสื่อม โรคในต๊อง เจ็บต๊อง เจ็บไส้ เจ็บอั้นเจ็บนี่ สะปะสะเปด เป๋นลมจับ เป๋นโรคบิด ลูกจุกเสียด อยู่ในต๊องในไส้อะ โยมตังหลาย โอ้ย เจ็บต๊อง เจ็บต๊อง เจ็บต๊องอะ ญาติโยมตังหลาย บางคนก็ลุต๊องเป๋นขี้ฮากสองกอง ผ่อเหมือนไส้มันจะบิดจากกู้ขนาดนัก มันเจ็บ ลมจับ ลมขึ้นเบื้องบน ลมลงเบื้องต่ำ เอะเอะ หาวหาว สะปะสะเปด ลมขึ้นจืดสันหลัง ลมขึ้นง่อนขึ้นหัว มันปวด บางคนนี่ต๊องจ๋นปอใก้ปอปองนะ มันลมมาจับ ถ้าบ่มีมันก็ต๋ายหาเหมาะ ลมนี่นะ บางคนกิ๋นแล้ว อย่างน้องอาตมานี่ลมจับ นี่เป๋นอย่างบ่ล้ำบ่เหลือไอ้กิจ ถ้าลมขึ้นแล้วนั่งโชกเบาแล้วเนอะ ก็นั่นน่ะ กิ๋นยาแก้ลม 80 ก็บ่ลง มันเป๋นลมปิ๊ดตวยนะ ถ้ามันหายมันก็หายไป ลมมาจับ โรคบิดเนี่ย โยมตังหลาย เกิดขึ้นกับคนทุกคน ถ้ามันเป๋นโรคบิดนี่ ปวดต๊องก็เจ็บอี้นะ เจ็บในต๊อง เจ็บในไส้ ป๋ายบ่ปอ เหมือนกระเพาะ เหมือนลำไส้มันบิด กูจะต๋ายละ เอา ลุต๊องลุอะหยัง ปวด มันจุก มันเจ็บไปต๋ามต๊อง ต๋ามเนื้อ ต๋ามตั๋ว โรคลงราก โรคเรื้อน โรคฝี โรคเรื้อนนี่ก็โรคกาก โรคเกื้อง โรคขี้ตูดนั่นน่ะนะ โรคเรื้อนเนาะ ลงรากกากเกื้องเนี่ยมีสะปะสิเปด ฉะนั้นสิ่งเหล่านี้บางคนผ่อผิวพรรณวรรณะ ปดต้องมีกากากเกื้อง บางคนนะก็เป๋นน้ำผุพอง แต่ก่อนก็มีละอ่อนคนปวดหู น้ำเหลืองย้อยโซะ โซะ โซะ ถูกได้เอาผ้าปิด อาตมาก็จ๋ำว่า ลูก กิ๋นยาเน่อ ตี้หมอเปิ้นตก เจ้า มา ปู่จะมนต์น้ำหื้อเน่อ ก็มนต์น้ำหื้อกิ๋น มัดมือหื้อ ก๋ำลังอกก๋ำลังใจ๋ มันหายด้วยหยังก็บ่ฮู้ มันก็ต้องหายด้วยยาของโฮงยานั่นนะ น้ำมนต์ของตุ๊เจ้ามันก็ ด้วยศรัทธาของมันก็คงจะมีผล มันก็ดีอกดีใจ๋เนาะ บ่เถิงเดือนหายแซบหายสอย เฮ้ย ดีขึ้นมานี่ โรคกาก โรคเกื้อง โรคเรื้อน ฝี มันจะไปออกตี้ไหนบ่ออกนะ ถ้ามาออกตางเส้น ตางง่อน ตางต๊องนี่ อู้ ลำบากเน่อ ฝีในต๊องนี่นะลำบาก ถ้าหมอบ่าเดี่ยวก็โรคมะเร็ง แหม เป๋นฝีออกหั้นออกนี่ ปุ๊ด มันปวด ก่อนเมื่อโยมป้อเนี่ย มันออกตี้ง่อนของอี่ป้อนี่ ใส่ยุงยุงยุง ป้ออาตมาภาพจ๋นไห้นะ จ๋นไห้ กิ๋นยาแก้ปวดมันก็ดึ้มลง เอาไปหาหมอตี้โฮงยาสันป่าตอง โยมหมอผ่าแหละ ปอดโต้ น้ำหนองนี่ มันตึงดำมาเป๋นเลือดดำออกมา บ่ากำผ่าออกจากห้องมา เปิ้นเย็บ อี่ป้อยิ้มละ ใค่หัวละ ป้อปวดก่อ ปวดละตุ๊ หายละ นี่โยม โอ้ เป๋นฝี เป๋นฝี ถ้าฝีชนิดนึ่งก็อันตรายนะ โรคกาก โรคเกื้อง หมองข้อ ลมบ้าหมู เนี่ย โอ้ เป๋นบ้าหมูนี่ระมัดระวังเต๊อะ ไปอยู่ใก้น้ำบ่ได้นะ ขึ้นต้นไม้บ่ได้นะ ถ้ามันจักนะแม่เป๋นเจ้าเต๊อะ ลอกลิ้นมาก็กัดลิ้นตั๋วเก่าอะ มันจักมันหยังโน่ มีตุ๊เจ้าวัดเอาต๋นเป๋นโรคบ้าหมู ต้องกิ๋นยาตลอดเวลา บางครั้งนี่ถ้ามันจักนะ เณรเขาเอาจ๊อนยัดปาก เอาผ้ายัดปาก เอานั้นนี่ยัดปาก ลืมกิ๋นยา ถ้าได้กิ๋นยามันเป๋นหยังเฮ้ย แต่โรคลมบ้าหมูนี่ ถ้าตกน้ำนี่เรียบร้อย ขึ้นต้นไม้ตกกั๋นบ่าเจ็บนักก็ต๋ายแล้วนะ ฉะนั้นต้องระมัดระวัง เป๋นโรคกรรมพันธุ์ก็มี แก้ไขได้ยากเน่อ โรคลมบ้าหมูนี่นะ เป๋นหิดเป่ยหิดด้านกา เป๋นกุดเป๋นตูด สะปะสะเปด เป๋นละลอก แล้วก็เป๋นอาเจียน เป๋นอาก เป๋นอั๊วะ เลือดออกมาพ่อง เป๋นริดสีดวง เป๋นลูกโรคดีซ่านพ่อง โรคเบาหวานอย่างตุ๊เจ้าหนองตองนี่ โรคริดสีดวงกา เป๋นผุเป๋นพอง เป๋นริดสีดวงต๋ามลำไส้กา ก๋านอาพาธ ก๋านเกิดขึ้นของโรคภัยไข้เจ็บ มันเกิดขึ้นในร่างก๋ายมีหลายโรคนะ มีหลายโรค อย่างตุ๊เจ้าหนองตองก็โรคเบาหวาน น้ำต๋าลเกิน น้ำต๋าลในเม็ดเลือด เต็ม 10 เลยอาตมาภาพ บ่ย่อบ่หย่อนโดย นอกนั้นก็มีโรคเกี่ยวกับ เสมหะ เสลดเนี่ย คนป่วยถ้าเสลดขึ้น บ่ตันเอาออก บัดต๋าย เป๋นลมต๋าย สันนิบาตต๋าย ก๋านเปลี่ยนฤดู บึนฮ้อนบึนหนาว ก็ทำหื้อคนเฮาบ่สบาย เปลี่ยนอิริยาบถยืนเดินนั่งนอน ก็เป๋นโรคได้ เป๋นลมล้มได้ เป๋นนั้นเป๋นนี้ได้ ฉะนั้นก๋านอาพาธของคนเนี่ยเกิดได้ทุกขณะทุกอย่าง ขนาดเฮาเยียะก๋านเยียะงาน เฮามีความเพียรพยายามก็เกิดได้ บางโรคเกิดแต่กรรมวิบาก อันนี้แน่นอน เฮาสร้างกรรมมาอย่างใด เฮาก็ได้รับผลกรรมอย่างนั้น บางคนเกิดมาเนี่ย โอ้ บึนเป๋นนั้น บึนเป๋นนี่ สะปะสะเปดในร่างกาย นี่ย้อนว่ากรรมวิบากของเขา มันมาตอบแทน ความร้อนความเย็นก็ทำหื้อคนเฮาเจ็บ เฮาป่วย หิวข้าวหิวน้ำ แม้แต่อุจจาระปัสสาวะนี่ โยมตังหลาย สิ่งเหล่านี้มันทำหื้อเกิดโรคได้ทุกสิ่งทุกอย่าง ฉะนั้น อโรคยาปรมาลาภา ความมีโรค นับว่าเป๋นลาภอันประเสริฐเน่อ อย่าประมาทนะ ญาติโยม ต๋ายไปแล้วกูหมดสิทธิ์นะ บ่ใจ้ของกูสักอย่าง เป๋นของมึงไปหมด หื้อตานเนี่ยโยม ฮักษาศีลเนี่ยโยม ฟังตุ๊เจ้าเตสน์เนี่ยโยม ฟังเตสน์ฟังธรรม และปฏิบัติธรรม มีศีลมีธรรม เจริญเมตตาภาวนา จิตเป๋นสิ่งสำคัญ กำหนดตี้จิต โรคภัยไข้เจ็บบางอย่าง สามารถอันตรธานหายไปได้ ถ้าเฮามีความตั้งใจ๋ เอาจิตสมาธิตั้งมั่น อย่างแต๊จริงเป๋นผู้ชนะ วันนี้อู้จ๋าไปมา เวลาปอสมควรเน่อ เอา ก่อนจะหลับจะนอน ปิดประตู๋บ้านเออเรียบร้อย ประตู๋หอเฮือนหน้าต่าง ญาติโยมเก็บของตี้มีก้ามีราคาไว้หื้อดี อาบน้ำอาบท่า หวีหัวตาแป้ง ใส่ผ้าใส่ครัวตี้ตั๋วเองชอบ เอาของตี้จะใจ๊ไปกระตำก๋านกำงานพูกนี้ ไว้วางตี้ได้อู้ได้หันถี่ๆ เนิ่นนา กันบ่ได้กิ๋นข้าวก็กิ๋นข้าวเสียเน่อเล่า ดื่มน้ำ แปรงฟันแหมกำเนิ่นนา เข้าห้องพระ ไหว้พระสวดมนต์ กราบพระห้าครั้ง กราบครั้งแรกพระพุทธเจ้า กราบครั้งตี้สองพระธรรมเจ้า กราบครั้งตี้สามพระสังฆเจ้า กราบครั้งตี้สี่นึกเถิงคุณปิตามารดา ผู้หื้อกำเนิด ผู้หื้อจีวิต กราบครั้งตี้ห้านึกเถิงคุณครูบาอาจ๋ารย์อุปัชฌายะ นึกเถิงคุณศีลคุณธรรมบุญกรรมฐาน เจริญเมตตาภาวนาปอสมควร แล้วก็แผ่บุญกุศล หื้อแก่บุพการี ป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ตลอดสรรพสัตว์ มีตี๋นบ่มีตี๋น สองตี๋นสี่ตี๋น ตลอดหลายๆ ตี๋นเนิ่นนา สัตว์บกสัตว์น้ำ สัตว์บินบนหนอากาศ เน่อเล่าเจ้ากรรมนายเวร เตวบุตรเตวดา แผ่เมตต๋าไปจะใจ๋ แล้วแผ่เมตต๋าเอื้อแก่ตั๋วเองว่าข้าพเจ้าเกิดมาจาติไหนจาติใด อันว่าความตุ๊กข์ความยาก อดๆ กั๋นๆ อยากๆ จงอย่าได้เกิดมีแก่ข้าพเจ้า ผลบุญนี้เป๋นผลต่อจาตินี้และจาติหน้า ทบทวนดูศีลห้าเนิ่นนา ศรัทธาตังหลาย ปาณาบ่ได้ฆ่าสัตว์ อทินนาบ่ได้ลัก บ่ได้จก บ่ได้โลภ บ่ได้โกง กาเม บ่ได้นอกใจ๋สามีภรรยา มุสามีแต่ความจริงความสัตย์ บ่ได้โกหกโตแหล บ่ได้ติฉินนินทาว่ากล่าวดุด่าใผ อู้ในสิ่งตี้มันดี มีเหตุมีผล สุราบ่ดื่มเหล้าและเมรัย ฝิ่นกัญชาเฮโรอีน ยาบ้ายามา บ่เอาสิ่งเสพติด วันนี้จิตใจ๋โยมผ่องใส ขอหลับสบายเน่อลูกเน่อ ตื่นมาก็สบายเน่อญาติโยมเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่อังคารหน้า เจริญ ขณะนี้